수면 무호흡 및 코골이 방지 특허 등록 10-2361-865 2022년에 등록된 특허 기술입니다. 자, 역시 사람의 그 입 속에 구강에다가 넣는 구조로 되어 있는 게 대부분 코골이 방지입니다. 이 부분이 치아가 놓이는 부분이겠죠. 그리고 이 부분이 입 천정에 닿아서 이게 목 가까이 부분이 영구개 부분을 보호하게 되게 됩니다. 그런 식으로 연결이 되겠죠. 실제 모습이 이렇습니다. 그래서 보통은 뭐 합성수지라든지 여러 가지 몸에 해롭지 않은 실리콘 스타일 뭘 해서 좀 약간 부드러운 걸로 우리 잠잘 때 입에다가 입 부분에 구강 부분에 넣어야 되기 때문에 그 구조를 이루게 있게 됩니다. 요게 이제 치아 쪽에 연결되고 요게 우리 이제 이 하면에 닿는 거고 요거는 상면에 닿는 거 이렇게 구성된 특허입니다. 그래서 실제로 이걸 그림으로 보게 되면 자, 요런 식으로 연결이 되어 있죠. 자, 여기 치아입니다. 치아에다가 고정이 되고 특히 혀가 아까 이 부분이 좁아지거나 그러면 우리가 코골이가 발생한다고 했잖아요. 그렇기 때문에 그 부분에 좁아지는 걸 막기 위해서 이렇게 구조가 되는 겁니다. 또 여기다가 또 뭐 약성분이라든지 이런 걸 넣으면 자, 여기서 약성분이 나와서 이런 혀가 말리거나 그런 부분 것들을 또 조절할 수 있는 특허입니다.